డాక్టర్ గారు, దగ్గు ఆయాసం తగ్గడానికి ఒక పథ్యాహారం తయారు చేసుకుందామన్నారు కదా, ఎలాగో చెప్తారా? అలాగేనమ్మా, తప్పకుండా. ముందు ఒకసారి కావాల్సిన పదార్థాలు చెప్పుకుందామా? ఓకే డాక్టర్. దగ్గు ఆయాసం తగ్గడానికి పథ్యాహారం తయారీకి కావలసిన పదార్థాలు: బియ్యం, పెసరపప్పు, వాకుడుకాయల చూర్ణం, పల్లేరుకాయల చూర్ణం. పథ్యాహారానికి కావలసిన పదార్థాలు చూసాం కదా, ఇక తయారీ విధానం డాక్టర్ గారిని అడిగి తెలుసుకుందాం. డాక్టర్ గారు, మరి తయారీ విధానం చెప్తారా? అలాగేనమ్మా, ఇది కూడా మనం తయారు చేసుకోవడం చాలా తేలిక. దానికైతే ముందు స్టవ్ వెలిగించి బాండి పెట్టుకుందాం. ఓకే. ఇందులో 8 కప్పుల నీరు పోద్దాం. 8 కప్పులు. ఓకే. మనం నీరు మరిగేలోపు మిగతా చెప్పుకుందాం. ఓకే. అంటే ఇది 8 కప్పుల నీళ్లు పోస్తే మనం ఇందులో బియ్యము పెసరపప్పు వేసి జావలాగా చేసుకుంటాం అనమాట. అయితే 8 కప్పులకి ఏంటంటే అరకప్పు బియ్యము, అరకప్పు పెసరపప్పు రెండు కలిపి 1 కప్పు అవుతుంది. అంటే 1:8 రేషియోలో అనమాట. నీళ్లు చాలా ఎక్కువ ఉంటుంది, పప్పు బియ్యం చాలా తక్కువ ఉంటుంది. ఎందుకంటే పల్చటి జావలాగా తయారు చేసుకోవాలి మనం. పప్పు బియ్యం రెడీగా ఉంచుకుందాం. అయితే ఇవి కూడా ఏంటంటే పెసరపప్పుని బియ్యాన్ని కూడా కొంచెం వేయించుకుంటే ఇంకా మంచిది, తేలికగా అరుగుతుంది, తొందరగా అంటే మంచి ఎఫెక్ట్ కూడా చాలా బాగుంటుంది. విడిగా పెసరపప్పుని కాస్త వేయించేసి ఉంచుకోవడం, బియ్యాన్ని కూడా విడిగా కొంచెం వేయించి పెట్టుకున్నట్టయితే కనుక జీర్ణం అవ్వడానికి తేలికగా ఉంటుంది. ఎందుకంటే తేలికగా జీర్ణం అయిపోతే కనుక కఫం ఎక్కువగా తయారవ్వకుండా ఉంటుంది. ఈ పదార్థాలు కాకుండా కొంచెం మనం మూలికలు కూడా వేసుకోవాలి దీంట్లో. వాకుడు కాయలు అంటారు, మనకి ఊళ్ళల్లో అంతా కూడా బాగా ఎక్కువ తేలిక దొరుకుతూ ఉంటుంది. ఇది అంటే ముళ్ళ చెట్టులాగా ఉంటుంది. ఇది ముళ్ళ పొద చెట్టు కూడా కాదు, పెద్దది కాదు, చిన్న పొదలాగా. ఈ వాకుడు కఫం తయారవ్వడాన్ని బాగా తగ్గిస్తుంది, దగ్గుని బాగా తగ్గిస్తుంది, అలాగే ఆయాసాన్ని కూడా బాగా తగ్గిస్తుంది అనమాట. అంటే ఇదేంటంటే కఫాన్ని వాతాన్ని రెండింటిని తగ్గించి దగ్గు ఆయాసం తగ్గడానికి బాగా ఉపయోగపడుతుంది. ఈ వాకుడు కాయలని చూర్ణంలాగా చేసేసి పెట్టుంచుకోవాలి దాన్ని. తర్వాత ఇంకొకటి ఏంటంటే పల్లేరు కాయలు. ఈ పల్లేరు కాయలు కూడా వాతాన్ని కఫాన్ని రెండింటిని తగ్గించి దగ్గు ఆయాసం తగ్గడానికి చక్కగా ఉపయోగపడతాయి. అలాగే ఏంటంటే ఇప్పుడు ఇలాంటి ఇన్ఫెక్షన్లు అవి ఉండి అంటే లంగ్స్లో ఇన్ఫెక్షన్ అది ఉన్నప్పుడు ఏంటంటే అక్కడ తడి కొంచెం ఎక్కువగా ఉంటుంటుంది. ఆ తడి తగ్గడానికి కూడా ఈ పల్లేరుకాయల చూర్ణం బాగా ఉపయోగపడుతుంది. మూలికలుగా మనకు కావాల్సినటువంటివి రెండే, వాకుడుకాయల చూర్ణం, పల్లేరుకాయల చూర్ణం. ఈ రెండు కూడా మూలికల షాపులు అన్నింటిలోనూ తేలిగ్గా దొరుకుతాయి. అలాగే ఏదైనా పల్లెటూరులో ఉన్న వాళ్ళైతే కనుక వాళ్ళకి అక్కడే రెడీగా కూడా దొరుకుతూ ఉంటాయి, చుట్టుపక్కల నుంచి తెచ్చుకోవచ్చు. నీళ్ళు మరుగుతున్నాయి కదా, అందులో బియ్యము పెసరపప్పు వేద్దాము. అంటే నీళ్ళకి 8వ వంతే ఉండాలి రెండు కలిపితే, అందుకని కొద్దిగా బియ్యం కొద్దిగా పెసరపప్పు వేద్దాం. అందులో రెండు సమానంగా తీసుకోవాలి. మూత పెట్టేసి కొంచెం నెమ్మదిగా ఉడకనిద్దాం దాన్ని. ఓకే. బాగా ఉడికిపోయినట్టుంది చూడండి అమ్మా. అది అవును డాక్టర్, చక్కగా మంచి జావ తయారైంది. ఒకసారి కలిపేసుకుని ఇప్పుడు దానిలో మనం ఇందాక పెట్టుకున్నాం కదా వాకుడుకాయల చూర్ణం, పల్లేరుకాయల చూర్ణం, ఆ చూర్ణాలు వేద్దాం. 1 చెంచా పరిమాణంలో ఒక్కొక్క చూర్ణం ఒక్కొక్క చెంచాడు వేద్దాము. ఓకే. చూర్ణాలన్నీ కూడా బాగా అందులో కలిసి ఉడికిపోయాయి. ఇప్పుడు ఈ జావని మనం ఒక బౌల్లోకి తీసేసుకుందాం. ఓకే. ఇప్పుడు మనకు జావ తీసుకున్నాం కదా, ఇందులో కొద్దిగా నెయ్యి, కొంచెం ఉప్పు కూడా వేసుకోవాలి. ఊరికే 2 చిటికలు ఉప్పు రుచి కోసం, అది కూడా. మన ఈ దగ్గు ఆయాసం తగ్గించేటువంటి పథ్యాహారం రెడీ అయిపోయినట్టే. ఓకే.
సో డాక్టర్ గారు మరి ఇది ఎప్పుడు తీసుకోవాలంటారు? ఏంటంటే మామూలుగా ఆహారం తీసుకునేటప్పుడు ప్రతిరోజు ఉదయం ఒక కప్పుడు, సాయంత్రం ఒక కప్పుడు, ఒక ఐటెం లాగా నిత్యం కనుక తీసుకుంటున్నట్టయితే ఈ దగ్గు ఆయాసం అంటే కరోనా వచ్చి బాధపడుతున్న వాళ్ళు కానీ, వచ్చి తగ్గినటువంటి వాళ్ళు కానీ, లేకపోతే ఇతర కారణాల వల్ల దగ్గు ఆయాసం లాంటి సమస్య ఉన్నవాళ్ళైనా సరే ఆహారంలో ఒక ఐటెంగా ఒక కప్పు పరిమాణంలో, సుమారుగా ఒక కప్పు పరిమాణంలో ఉదయం సాయంత్రం ఈ జావ కనుక తీసుకుంటున్నట్టయితే ఈ దగ్గు ఆయాసం అనేటువంటివి తొందరగా తగ్గడానికి ఇప్పుడు మనం చేసినటువంటి పత్యాహారం చాలా బాగా ఉపయోగపడుతుంది.